항상 건강하시는 걸 보시니까 너무 좋고 감사합니다. 예, 항상 건강하시고 또 다음에 뵈도 이렇게 항상 건강하신 몸으로 이렇게 뵈시면 정말로 좋겠습니다. 예, 저는 여기 가대동 범양상가에서 판소리 국악 학원을 운영하는 사람입니다. 오늘 이렇게 또 해년마다 여기 하는데 여기 또 원장님께서 저를 또 초청을 해주셔서 저희들 우리 단원들을 다 모시고 여기까지 이렇게 왔습니다. 예, 제가 소리 한 마디 할게요. 우리 이 사철가는 우리 인생이 인생이 사계절에 맞춰서 인생이 살아가는 그런 소리예요. 사계절에 맞춰서 우리 인생들이 살아가는 소리를 만드는 게 사철가입니다. 자, 그러면 사철가 한번 할게요. 예. 자, 갈게요. 예. 인삼여산 꽃이 피니 봄이구나. 봄은 찾아왔던만은 세상사 쓸쓸하더란 나도 어제 청춘이 일로니 오늘 백발 한심이구나. 내 청춘도 날 버리고 속절없이 버렸으니 왔다 갈 줄 아는 봄을 반겨헌들 쓸데 있나. 봄하 왔다가 가려거든 가더라. 네가 가도 여름이 되면 구금밤 추승하시라. 입부터 일로 입고 여름이 가고 가을이 돌아오면 발로 상풍 뚜란 해도 제절개를 굽히지 않는 방국 단풍도 어떤 곳 가을이 가고 겨울이 돌아오면 낙모간 증찬바람에 햇살만 펄펄 휘날리어 흐른 세계가 태우보면 얼백 설백 전지백허니 모두가 백발을 보시로구나. 무천 세월은 터득 흘러가고 이내 청춘도 아차 한번 늙어지면 다시 청춘은 어려워라. 어와 세상 군님네들 이내 한날 들어보소. 인생이 모두가 백년을 산다고 해도 병든 날과 잠든 날 걱정 근심 다 제하면 단 40도 못 살 인생. 아차 한번 죽어지면 풍만선천 흑이로구나. 사후에 만반진수는 부족 백년 일패주만 또 못하느니라. 세워라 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 거짓말으라. 아까운 청춘들이 다 늙는다. 세워라 가지 마라. 가는 세월 어쩔 거나 그러니 개수나무 끝끝터리나 대라 매달아 놓고 북꽃 푸시 허는 농과 부모 부려 허는 농과 형제 화목 못하는 농 차례로 잡으다가 전 세상으로 먼저 보내버리고 아버지 부님네들
서로 모아 앉아서 한잔 더 먹소. 그만 먹게 보면서 그들렁거리고 놀아보세. 우리 고수님한테 박수 한번 주세요. 우리 고수님 우리 학원에 4개월 배우는데